tak berdaya, kuasa-Mu yang sempurna. Ketika ku berdoa, mukjizat itu nyata, bukan karena kekuatan, namun Roh-Mu, ya Tuhan. Selesai. Di saat ku tak berdaya, kuasa-Mu yang sempurna. Ketika ku berdoa, mukjizat itu nyata. Bukan karena kekuatan, namun Roh-Mu, ya Tuhan. Ketika ku berdoa, mukjizat itu nyata. 哎喲，今日無去做事幹，恁好啦。Selamat sore semuanya. 做做生工無半日轉。恁好今日無去做事，落大水啊！渴就坐來，尞下來，尞到毋會渴所做來做。恁尞啊，大風大水啊！一陣大風在頂高，到𠊎心裡難過。想到往之時，兩儕裡共下坐。一條感情你帶走，離開𠊎个心頭。真實無良心，離開𠊎無回頭。離別了𠊎，毋係講還有過好。雖然𠊎生做一隻挑子人，麼个身家𠊎也無。食茶啫。啦啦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 啦。讀書人講為了多錢財，兄弟姊妹就一樣害。多數人為了發財，無相也愛。兄弟姊妹就一樣害。啊，希望你兜能夠愛曉想開，煩惱毋曉發財，阿儕有食好睡，重要愛惜爺哀。啊，做人就毋係恁該，係講有鐳有人講也會無鐳，人做你狗屁。兩萬好啊，落水啊！你也無變到落水，9冬10月啊，落水冬哦啦，9冬10月人情斷絕啊！為了錢，錢緊去做，該吾命水毋曉穿到。日日做，做。落水天氣食茶，毋會恁冷。啦啦啦，啦，啦啦啦，啦啦啦，啦啦啦啦啦。拜六不夜，朋友家在屋下坐。佢就問𠊎，你恁久有過好無？𠊎講無變，𠊎講無變，兩公錢格格買米糕。日日做，做，賺毋到。兩公錢格格買米糕。煙包兩包啊！無做事啊，這都包兩包，兩分好看。得到在世界上壓力，得到麼病最難醫，係講叫𠊎想起，就係感情个故事。該𠊎轉到這个晚11點半，暗亮哦，做麼樣？昨日，昨日𠊎轉半夜，轉到半路啊，轉半路啦，送車，送office，送好遠。有就係話無office封了啊，早轉下不頭轉前尾險了喎。所以驚𠊎樣个masalah。啦啦啦，啦啦啦啦。屋下裡坐到都食無頭啊，係無去做事啊。有去做事，都落水，有去做事。頭先你來坐坐，來坐。坐好，休息。哦，𠊎來好了，毋會了。日日做，做賺毋到。較大个無先，較過大个。Masih sakit kah Rangga kakinya? Masih sakit? Masih, nyut-nyut. Masih. Lutut, gerak lutut tu lah jangan terlalu dilipat. Apanya? Yang sebelah kiri ke kanan? Dua-duanya. Kena dua-duanya lututnya ya. 傷哦，傷哦，膝頭先難好啊。這个膝頭啊，佢高啊，轉高，轉高啦。嘛傷哦兩个膝頭，來打針啊。還無打針，無較好。買分佢个雲南白藥食啊，一排，一排百八千啊，个雲南白藥啦。Biasa佢bantu个有个，tapi買較好个，驚佢頓傷，驚佢內傷。日日做，做賺毋到。啊，佢現在兩貨出來了。Rio啊，mana kau？結伴。佢兩儕共下行啊？佢兩儕共下去埔頭啊？騎慢慢个車啊？Jadi，結伴背後帶到佢个啊？佢騎到埔頭啊？騎到埔頭佢先等，等結伴了啊？吂知結伴分人載落醫院佢毋知啊？你死啊！結伴个背後帶到，𠊎來啊！Padahal騎慢慢个車啊！佢50-60樣啊，60樣啦，佢得60樣个。Jadi佢較少去埔頭啊，佢到埔頭，埔頭等佢啊。轉手，轉手了。𠊎來kan分个人家載運去puskesmas運去哦。佢尋尋，到轉來屋下裡尋。無人知啊，佢也毋知啊。因為該無fit巴落應該屋肚啊，會爆死。日日做，做賺毋到。Baik, baik, baik, baik. 做有生得鐳該破哩破，做有生得鐳該來哩來。無變。Cobaan啊，這下無cobaan。人無經過這cobaan哇，人無經過這个離開个 cobaan juga。恁難心起來做人啊，樣个啦。Jadi人話，愛有經過生生人个東西啦，愛有經過樣形个還無好。這鐳masih cukup mo, Kak, habis kasih tahu saya. OK，你𠊎大銀行，你𠊎大銀行啊，生𠊎就無鐳𠊎同你講。日日做，做賺毋到兩工錢，格格買米包。使袂得你歇个樣，歇个來做。大有心灰，毋係難難來來去去啊。恁煩，隻禮拜就輪。Jadi毋會知佢，每日做个。你看𠊎有把車，你看𠊎做个個咩，往擺做哩，往擺做哩一輪，這番做个別樣个形式哦。你如果係毋係像講个係無？你如果个ilmu就，佢last part講到个咧咧啦。佢有个ilmu，cuman佢个命樣人啊樣啊呢，手藝有樣个手藝，有樣个本事，本事做樣啊。Ya, namanya做事，做事都做事樣啦。做來為了讀書啊，毋係做大發財。厲害，厲害世界啦，係untuk分𠊎來經過啦。今年呢，今年memang過苦，一年過一年更苦。這个苦無驚佢，該苦乜自家hadapi啦，使到毋會，使到自家毋會patah semangat kawan。乜cobaan juga愛經過。自家經過了了了，自家曉得兩班喊我一隻傷痛啊，你ada alihan tapi di Tumolong kit lo habis kasih tahu saya. Ni teman oh ni. Enggak kuat ya. Kuat啊，真多，真多，你komentar，恁多kuat啊。Jadi kuat个變一兩下變到，毋會翻變个啦，kawan。Yang telah berlalu, biarkanlah berlalu. 無變自家受了阿彌陀佛个教係樣形，佢恁多難生啊。係講自家毋受到阿彌陀佛个教了，都毋辦到。Jadi自家受到了了，常常愛經過了，愛經過家，經過了，樣形啦。Jan pon ai jan. 買半個，半個老酒食个啊。毋會分佢啊。樂也樂毋來，笑笑也笑毋來，總要識貨自家看大來。做莊去，老人食苦力，慢慢來做，毋會怒氣。有鐳無鐳買酒，有鐳好買酒無弄，弄酒食很來 baru kelihatan santai。 幾百千，賰到幾萬銀。差一陣，剛剛頭家借8000。Boss𠊎講，拿買8000用。買一包來煙，入2 liter油，2 liter油都26000。26000 tambah harga 25000, berarti 31000。31000, 1000, 26000, 51000, 26000, 26000加harga，加25000, berarti 51000。51000 berarti該1000个鐳吧，賰到49000。還有49000銀。日日做，做賺毋到兩工錢，家家買米包。還有哪，還有4萬零。啊，係啊。了，這下也，這下借轉來鐳啊。哦。毋會跳个啊。這間，𠊎間這下間借1000，借1000買入2 liter油啊。1 liter kan 13000，2 liter kan 26000。26000，26000啊，tambah下來一包煙，都25000。Berarti 26000加25000都51000，哈？51000，1000个鐳賰到49000。2萬、3萬、4萬、45000、47000、49000，啊，係加800啊，係加800啊。該兩萬條賰个，1000你賰未係？自家做个生事，毋係講幾M个生事啊。該untuk來維度時个生事啊，自家做个事啊，毋係講大project啊。Jadi自家做个事啊，做到啊，untuk來維度時啊。該時間拿來鐳啊，毋係講幾百juta啊，正1000个啊。所以𠊎講𠊎，所以𠊎講𠊎啊啦。Saya ni kaya ilmu, bukan kaya uang, bukan kaya harta. Ha, jadi自家做事个人啊，做事个人嘛，毋有兩分錢。1000兩萬來買perempuan，你不離開𠊎無？你半個手啊，這𠊎知道你幾鐳啊？1000欲出屎物，欲出屎物啊，這都出毋成。Pan个手用kaki kenalan下了，Tuhan lebih dari 100千啊。你就對个。春到cakap買酒啊，攏。你莫搞，驚怕，該像該本日𠊎無油，去無fit無油半夜，半夜該油手啊，無鐳入油恁苦，愛留起來。留起來自家perjalanan驚怕咧，自家抬上頂鐳啊。你可以買酒買2萬。可以買酒買2萬盾，jadi還有2萬9。驚怕自家騎車个人，你知無？一上一下，會漏風，會無油，jadi係想有堵想輸人時，佢還utang分你啊。Kalau佢還，kalau佢毋還時，你送車會送死啦。Jadi這下ekonomi sulit啊，講。做有鐳話，愛留起來防身啊。留起來防身，使到自家無个時候，自家話還有好該口裡口个樣啦，意思。到尾个人家會入錢筒啊，錢筒啊，係無錢筒？Tabungan啊，tabungan kecil-kecilan差毋多。Jadi，你做到有放有2000、5000、3000盾，2000盾樣啦。但係入手落去，你入落去啦，該日時，該日時候，自家會毋知有買人个東西，也會毋知有買災難，毋知買難產，自家吂知得時啊。啊，jadi sehingga自家話還有成隻細錢筒子，好拿來撬佢，好拿來破佢，好拿來割佢樣啦。𠊎个意思講到，乜有好來幫強自家了樣。啊，jadi hemat dan bernabung itu adalah hal yang sangat penting dalam hidup ini ada. Jadi愛共生啊，共生。無共生，生時正做愛留賭博。係今日𠊎落去last抹手好了，keliling𠊎歐巴个啦，抹手好。Tapi還恁多抹來个。做，還做，一兩，做了有5日哦，𠊎生死。Kebak哪下，𠊎較單儕下，單儕上。Kebak壁哪下，下忒，割手哪傷過，哪番傷過，用个割忒个傷，傷了做个spakbor，做了spakbor，做个拍鋼，做了拍鋼，翻身轉去个壁。𠊎無喊人，單儕做。𠊎無喊你兜攪頭攪腳。Jadi𠊎喊到一輪、兩輪、三輪樣形个。𠊎又毋會喊哦。𠊎又毋會難求人啊。你想你，你愛做做，毋愛做毋愛做个。𠊎有朋友，𠊎朋友，𠊎毋會趁錢𠊎做事，日本人都有佢無做事。Jadi，運不前日，𠊎跟有，𠊎頭家有答應𠊎，運不前日，大前日个，佢答應200千。𠊎日趁錢𠊎做，幫𠊎意思𠊎做个母啦，个母个做个拍工，日趁錢𠊎last个，supaya過腳。該實在做好，該自家，係你從頭講𠊎做起，共下做起，𠊎都哪一半分啊樣个啦。Namanya自家做事東西啊。像misalkan這車會做到三條來講，每日三條半了樣个。樣好樣袂縮，袂縮。Jadi𠊎跟又該頭家拿買200千，分大錢一個正開頭做个啊，用借5萬銀咯，𠊎乜借分佢，借分佢，天光日佢無來，後日佢翻來哦，叫佢毋閒去，毋閒毋會睬佢哦。Tapi佢無做事，佢做bengkel个人，該無擺講該公司就biasa共下做。𠊎喊了一輪兩輪，兩輪兩輪，就佢毋會啦，𠊎無條件面到，𠊎毋會讀書呢，𠊎有个毋會做个，你講會，𠊎毋會翻喊你哦喲。𠊎先講，因為到，因為做事東西啊，毋係細人那樣啊，毋係點人喊喊个啦。Apalagi有番婆子个人，你做事了，番子人喊你做事。好，你就你無做事，你愛食，愛食都愛做。根本就係bengkel來了，根本就係bengkel來了。𠊎有个毋會喊佢，毋會喊佢轉手，𠊎个當時做。該15萬銀，𠊎正愛分你啊！𠊎無拿講算借个了，𠊎毋愛佢啊！𠊎毋愛佢，𠊎毋愛夾到來刺激啊！無你个memang樣曉做，無你話𠊎个當時曉做，毋係講拍講，毋係差一個都曉做。該自家都，到自家敢做人，生死敢領去做了，𠊎都曉做人，自家都曉做人。自家毋像幾多人啊？自家做啊，自家毋像幾多人，該生死無做好，你撿無手，有用有用，人个生死呢，有手哦。像𠊎做生意，𠊎無，𠊎做今日𠊎撿無300千哦，𠊎做一趟grand咩？𠊎無講落啊，就做做做做。甲本人那是吹啊吹啊吹吹啊吹，又講撿幾條了樣。該做做做做做下爛，該鐳，該鐳撿就又毋會做，該又喊人做。你bengkel人都做到樣形，該打打打打的。你都棒棒殺殺个人啊！你都棒棒殺殺个人做生死樣。你若來堅強再做去吧，𠊎毋係講講壞自家个人，做來做去就𠊎个做。因為該頭家本人會驚。Long jangan bahas kerja, ketahuan tambah lah diketawain. 2005 masih kerja. 佢做佢，佢毋會做，佢做佢毋會做，佢毋會做，佢毋會做啦。該佢生死，佢kan有頭路，有頭路佢乜學辦。Tapi𠊎尋無有本錢，𠊎老實講，𠊎有个變學辦，𠊎變學辦買。Sambilan jadi𠊎个做事kan，biasa kan做到8、9點，滿10點轉。𠊎意思係講，該𠊎尋無有本錢，買上噸麵粉來啊，上噸麵粉，過了該變學辦來，買有兩三隻个。Jadi𠊎毋會做到暗，毋會做到暗啊，asa5點半、6點，𠊎又轉到屋下裡啦，也不頭又變學辦買。過買支吉他來，買支吉他意思講到自家都sambilan買了學辦，sambilan menghibur ya。像這kan，這喊到memperluas一個，一個意思講到前途啦。Jadi，該無利落，該無利落樣啦，賺了細鐳子哦，賺了800多呢樣啦，無賺了1000多呢，賺了800多呢。自家做轉，如果無做麼个啊？做轉，paling自家，像樣坐來lift，到買東西啊。Jadi自家轉到自家又免學辦kan，還有所費个樣。Jadi你先頭學辦自家，每每到暗，每到10點半、11點。嘛可以，對對對對啊，你對自家做對頭路咧，自家前途咧話，到按到台灣、香港啊，這都下落自家哈。你學辦，學辦呀，那苗下龍bukan pakai gula, masih kasih susu kental. Tanya kayak sperma suaminya muncrat keluar. 學班輕个學班，愛放个麼个？愛放个甜包粟啊，甜包粟來削，削佢薄薄樣啦，削佢薄薄啊，甜包粟恁夠條色素來削，該學班你變熟啦，jadi你吂落serikaya，落包粟，落鐵頭，落白糖。Jadi佢有三個varian啦，有兜落coklat个，coklat，過來，啊，落coklat个都，coklat都較幼嫩个喲。啊，有兜落烏腦个啦，啊，落烏腦个，落烏腦个juga落幼嫩。較輕好食，買一隻，買一隻無買貴，買8000盾。有8000，有6000，有1萬。像烏腦恁貴，烏腦恁貴，乜買1萬盾咯一隻。無辦，無辦法，該樣咯，比現大个，辦个大大隻个來，過大隻个來。有人辦kan辦啦，比現大樣个。該幼嫩恁便宜，幼嫩講買恁貴。Tampalak mari. Jual beli. 學粄愛用甜包粟好食正香。Jadi个自家買到，分人食到啊，个意思恁大啊。自家毋係hanya untuk賺鐳，tapi个人食到香，好食。毋係話甜包粟，一條甜包粟，你最尾你削出有分10隻，你kan毋係落到九條落就落去。Jadi該炒，該削，削薄薄哦。毋係愛離離細細削个。啊，當你先削片削片，你放在八度个。Jadi个ukuran嘛，ukuran一頭工一頭工一頭工个，一頭工rata个。kan毋係像落啊，落甜包粟，落serikaya，落鐵頭粉，過落白糖，落到幼嫩去，落一滴滴，jadi个，你落手落去哇，你一下食啊，食到好食，jadi你一落嘴哇，meledak-meledak恁樣啊，meledak-meledak dalam mulut。毋係像都賺鐳啊，kawan。毋係像untuk愛賺人个鐳哇，愛搣到好好食分人哇。搣到好食，過了毋會恁貴啊，人就毋會恁貴啦。該人毋係該promosi个。你搣到好食毋會恁貴哇，毋係該promosi个。毋係講該落報紙落電視樣个啦。毋係講該報落哪了台了哇。該你無食个東西，你哪分人食，人都毋會食啊。無食个東西啦，你哪分人食个，人都還毋會食啊，你就對个呢。係好食个東西，人係講人聽話，佢會一傳十，十傳百，百傳千，千傳萬。無有落有冷水做得个，你見。Biasa有落有冷水做都，像𠊎做了事了，都有落有冷水做，上下都過有頭。Biasa像該冷水鐳一隻禮拜，係講潤潤有，有樣个，有个sekitar幾百千咯。幾百千，像無錢無著來這寄東西，像下敢叫人。𠊎食到過一隻禮拜了，像兩個冷水鐳人幫了，人幫水人鬧啊。𠊎無減，無加頭家減鐳。𠊎像減个冷水鐳三條零。因為biasa𠊎拉到400千，該頭家分200千樣啦，該半分啊。拉到100千，佢愛分5萬盾。𠊎垃圾東西biasa，佢無介意，𠊎乜討厭佢，加佢來𠊎拿分佢。𠊎乜像該兜樣形。有兜該頭家無介意，佢垃圾多，錯放下佢个台。𠊎話該根本个做來做去，就像𠊎个做。做來做去个，就像𠊎个做。講𠊎像𠊎做个差，𠊎無講兩萬講價錢个喂。下下都，𠊎毋識哪講價錢。Tapi該頭家自家講出來價錢啦。該頭家又較無敢。因為哦，自家識開過bengkel个人，自家曉得通差啊，落出來幾多鐳。該兜人有兜佢敢毋會知，佢毋會知你生啊死啊。佢若𠊎佮你做你通差，你毋曉做，你還無愛做，敢開一本10條、五六條、七八條都樣啦。所以𠊎講該兜人恁樣做啊，佢還係食盤飯个人。該盤飯，該係毋係講頭家等鬧。你个頭家就無本事，佢乜毋會做。該頭家話毋係喊佢做。啊，該你出來人啊，坐到少个鐳啊，坐到啦啦啦啦，少个鐳，少个鐳佢感到就去做，毋係个生事佢無做好，佢那想喊人做。喊人做，啊，佢免感到轉去哦，恁樣佢都無意思啊，tapi𠊎毋會。人翹翹來做，人苦苦苦，人苦了都苦苦來做啊。人翹翹翹來做，無做恁樣个無分搭之樣个生事，忙忙殺殺个生事。恁樣忙忙殺殺生事無來做。Bagi𠊎做事最重要个啦，厲害人嘛，厲害人做事啦，bertanggung jawab atas佢个pekerjaan个，厲害人做事啦，毋係講你垃圾，垃圾會飛會跳啦，樣呢。該樣一手功夫一腳架底个都無福个。厲害人做事，佢有用个耐心去做，做好分人个生事，佢無想人生事。像有兜mabuk个人乜樣形，該鐳佢撿手，撿手該人个屋佢無做好啊。全都用恁呢恁呢个人。佢兜無落無合个人啊。該佢恁樣做，佢變到，佢騙老人啊，樣，佢騙老人，佢就佢恁厲害咯。有兜人佢曉樣騙人，佢就佢恁厲害啊。Tapi該樣个人嘛，佢本來笑啊。Bahwasanya kamu adalah salah satu orang yang tidak bertanggung jawab. 像自家，自家佮人家做工啊，自家人家會騙自家，tapi𠊎，該人騙𠊎，𠊎無相干个，𠊎毋得啦。Tapi你騙了𠊎一輪話，𠊎騙你，𠊎毋會了。騙你𠊎毋會，毋會湊你哦。你湊你毋會。𠊎biasa佮人家公司做，公司做个，雖然佢毋會恁強做，佢毋會恁強做，佢做毋來。Asal你𢯭手𠊎做出毋樣个。𠊎langsung佮佢版本係講算了，佮工錢算了个。𠊎langsung𠊎biasa佮佢，misalnya，一隻malam minggu樣个啦，會減一條來講，𠊎乜拿分佢500千。𠊎無講哦，自家過強做，做過多。𠊎係做過多樣。Tapi有兜人佢tuntutan恁大樣个，佢毋會做樣。該你湊佢做，佢毋會做。該你湊佢做，吂做吂知樣先2萬噸呢，自家都工人，自家跈人家做。吂做，吂做佢出樣先2萬噸呢。2萬噸少做，少做你靠天个，講𠊎吂閒了。後日佢弄下來，佢講恁好啊。後日佢弄下來，佢講恁好啊。恁好啊，樣个日話𠊎無條件咩多，啊，樣个日話𠊎毋會睬佢。毋係意思，毋會共佢講無樣个。毋會睬佢，𠊎毋會喊，毋會共你，喊你，求你，共𠊎做了樣。𠊎敢會曉做？𠊎敢會曉做樣？毋會共喊你做，做林當不剛。做林當不剛無打緊。這公司頭路有恁難做了哪。該自家biasa个，應該公司，𠊎毋係講，自家毋係講愛嫌人个收入樣啦。Biasa交通車樣形做，做來做去，做來做去咧，做出𠊎家做。你毋好想啊，自家看人家做樣啦，做到𠊎目珠裡那puas樣啦。𠊎又會翻正落來樣。𠊎樣正是毋會相干。自家个memang分這个konsumen一個kepuasan啊。Sehingga自家毋係hanya淨知愛領个鐳，毋係淨知愛撿个鐳，tetapi愛做了分佢知道，佢puas，過佢還自家鐳吧，知道恁歡喜个。你做樣林當不剛佢搞个，又到佢點點樣，佢點點佢毋會多講。所以這個貨該本日，這個貨kan，佢kan做个禮拜，做个禮拜拉到淨空，拉到淨空，佢langsung樣噴隻，係拉淨空毋會做麼个。你來搭無動玻璃啊？來無動玻璃，將來帶位，來坐來坐來。就問𠊎看，該毋係𠊎寫，毋係𠊎寫，佢湊𠊎去帶。佢湊𠊎去帶，𠊎跈住佢帶。該開禮拜，欲帶半隻禮拜啊。這個跈手佢，佢又無來个。該徛上去，徛上去。佢恁噴好隻哦，tapi𠊎這下看該禮拜啦，淨个空啊。就望見該主人看無麼事，無樣慢慢去查樣啦。係該一度个一個人去搞个，佢毋會啊。佢毋會樣个寫啊。𠊎看到𠊎點點。佢看到點點好。到這下个禮拜無到好，該頭家先罵咧。有幫擺幾多儕到个禮拜，毋著長著發个講，早先到，到到暗好，一到一隻個禮拜哦，𠊎像毋少，到這下無好。莫用心啊，手穩來，應該無會放，想想手，都無去做，無哪去做佢啊，佢無哪去做佢啊。佢都像𠊎去帶哦，像𠊎去帶，𠊎都跈手佢。Kang Bang Lung tunggu sini ya, saya pulang dulu bentar. Kang Bang Lung tunggu sini ya, saya pulang dulu bentar. 𠊎都到，也徛上个棚頂个先搣好搣好來，个錢都先放手落去。等到暗無來啊，且等到最初初，無倒轉來啊，該麼幾擺樣做事，該做麼事樣？係該𠊎無个東西，𠊎時間人到𠊎該單儕到手咯。佢愛喊自家跈手佢啊，愛喊自家去跈手佢啊，去跈手佢講Bang Lung tunggu bentar啊，去到該兜个lokasi兜點半哦，等到3點嘛無來啊。𠊎講，𠊎毋係講佢屋主聽，Bang yang dulu, saya mau pulang dulu ya。今日𠊎袂佮佢鬥落啦，因為該你無个事啊。你無个事，𠊎跈手你，你有分𠊎錢，𠊎會見你來，你無分𠊎，𠊎還落來，anggap你朋友，佮𠊎跈手你鬥。你會感謝𠊎哦。Trafolas那去，電索那去，遮泥那去，拉筋那去，磚那去，有無飛得去啊？去你啊？又跈手機騎啊，跈手機騎啊，禮拜用个無費力騎你啊，騎到去遠啲啊。跈手講，Bang Long tunggu sini bentar ya，講，saya mau pulang bentar。到暗無看个面啊，該等幾隻點鐘啊。𠊎跈手機樣，𠊎應該樣轉，𠊎未轉。這星期个這人知了恁樣做事，啊，樣人做事哇？你恁奇怪樣，樣人做事。𠊎鬥攏知，𠊎佮𠊎倈仔鬥哦，兩儕。鬥到10個米个門啊，鐵門，兩儕鬥，不鬥到好樣轉，因為一擺一隻，該籬笆一開4米，抬手一開，過隻細門子啊，一隻細門子啊，鬥隻個禮拜還無鬥好，該人真罵了，該無做，佢个名叫來尋。尋無靠電，該人都無接啊。該頭家做頭家真罵了，佢乜講兩萬罵。然後鬥半隻禮拜還無鬥好，佢講。對个啊。該日佢請𠊎去鬥，𠊎講，做麼个請𠊎去鬥？𠊎兩萬曉啦，𠊎講。你看佢無事，佢無事請𠊎去鬥，𠊎錄到跟朋友家，乜該鬥好來。該𠊎去鬥該𠊎講啊，𠊎去等，𠊎等佢等幾點鐘啊。叫tunggu bentar个，又無到轉係話，講佢先用hin話。佢講你有檢抽个，你檢抽啊，你想，該你檢抽啊，乜做分人啊。今日𠊎該做了个通常差，今日𠊎會該鬥个禮拜了。該通變个了，變个無加。該本日𠊎講𠊎日夜做天光个啦，做佢800千啊。佢翻想，想該禮拜佢想翻想乜鬥到啦。佢都𠊎會該鬥到啦。該時入毋到𠊎無檢驗鐳喎。入毋到𠊎無檢驗鐳，𠊎去跈手機鬥，𠊎恁樣一隻朋友家。該本日像老，該本日一通變个無家樣个。隻個月啊，無吹好。該車主去該邊个狂罵了。該車主罵到𠊎，tapi𠊎無吹佢。𠊎講白，𠊎講，𠊎你做啊，𠊎會來到你做啊，你無𠊎會想你个頭家，𠊎講。Tapi dasarnya个你个生死不明𠊎無个，你𠊎會來tolong你。你不用聽𠊎講，saya berani menjamin besok pagi akan keluar mobil ini。𠊎日夜做天光啊！𠊎檢个車，𠊎吹个車800千，个車主分𠊎个300千，jadi做頭日，到3點𠊎做好。嗱，你到先頭一下做，做臨天光3點，乜就好。一日啊，變下來車个，會慘到連當不剛，會吹到連當不剛，變下啦，隻個月無做好啊，𠊎日夜做天光做啊。佢想愛翻想該禮拜，該禮拜佢想愛翻想問𠊎大王啦。Jadi今日轉下𠊎會該一帶好來樣啦，𠊎未轉，𠊎恁牙，自家未講个真牙來的。𠊎話無兩半天真對你。Jadi𠊎教你開tanggung jawab，兩半還無tanggung jawab untuk做事啊。無鐳檢抽檢抽又喊人搣啊，無鐳檢抽檢抽又喊人搣啊樣啦。一輪𠊎曉，兩輪𠊎曉，三四輪、四五輪𠊎曉。該往擺食落順的啦，該kantor廠啊啦，該kantor廠啊，你敢領來做？領來做？該線無打好無地啊，意思無打正啊，吂打正啊啦。該門佢兜抽落去，該門佢兜抽落去，幹得啦，一山嘟嘟啊，佢靠定𠊎上，𠊎上去𢯭手機，𠊎上去𢯭手機个，佢乜好來。Karena anu lah，𠊎學咧，𠊎學咧ilmu啦。你做毋來，𠊎應該untuk membantu seseorang sesama，𠊎應該𢯭手你。Tetapi𠊎𢯭手你吧，你無那有人𢯭手你，會做到好分你。你先記得个鐳分你撿手啊。你撿手有人曉bantu你吧。你都愛bersyukur bahwasanya這貨啊，佢用心去𢯭手你啊。你無努力佢都恁𠊎人。還無𠊎吧，毋係𠊎，𠊎吧看到你罪過个人啊。過了𠊎吧，𠊎吧，愛分你開contoh bahwasanya做人个事吧，愛做到手好來啊，做到妥當妥當个，正來講算數、撿鐳樣啊。該擺事無做好，該算無做好，無做好，該鐳撿無手了，你仰般做事？想愛人个鐳啊！鐳撿無手，該罵你罵，一生都罵，你仰般做事？仰般來做人呢？電索愛拿手去啊，兩份電索愛拿手去，自家愛用都還難个明个，就這下嘛頭家買。該有隻細trafo，有佢緊拿去。該把毋係恁久來帶我用。該𠊎該單儕帶𠊎都曉，tapi該毋係𠊎寫，毋係𠊎寫。你毋係講masalah个鐳裡底，你喊𠊎帶曉，𠊎曉帶，𠊎曉佮你帶。Tetapi吧，你喊𠊎去帶，你請𠊎去帶，兩儕共下帶好來。毋會無鐳吧，毋會去𠊎吧，去𠊎。佢會無分自家鐳啊。𠊎會駁到一條煙分，還有生杯茶食了10年啊。比如𠊎意思啊，帶好分佢。佢等等个買，毋知愛等，等毋知買日子啊，等毋知買點鐘聲啊，等毋知買時辰都樣个啦。佢想到，該佢想佢喊到佢想請𠊎去帶樣，又去帶樣啦，𠊎搞去了。𠊎毋喊咯。𠊎毋喊了啊，𠊎毋曉了啊。𠊎毋會了。因為𠊎該等到幾隻點鐘，等1點半，等到3、4點啊。𠊎都等毋會了。Jadi waktu yang menunggu adalah waktu yang paling membosankan. 到尾𠊎會毋會咯。係該時候你無分𠊎鐳話，𠊎趁時你帶𠊎籬笆帶手啊，為𠊎家帶話你也該坐你食食啊。你愛坐你講古話，𠊎家曉帶哦。Tetapi該cara𠊎毋suka啊樣，𠊎毋suka用个cara了。𠊎佮你去趁時你帶哦，你放忒𠊎家單儕該得用个了。你放忒𠊎家單儕个，namanya也𠊎都趁時你吧，masa lalu你喊𠊎帶我手用个，sedangkan該時你無愛寫，你無愛寫話，該鐳你撿手，該理由話也會對啊來用。Jadi，別人你請𠊎帶話，𠊎毋會帶了用，你喊別儕帶話，喊別儕趁時你辦來用啊。喊別儕了，佮你辦來，你會傻了，你會轉哦。像𠊎佮人家趁時做生事，𠊎看佢仰做啦，𠊎 langsung 喊佢辦來啦。喊佢辦，𠊎會轉哦，𠊎轉，有个電腦轉落去啦，轉落去，掃落去，las las las las，好多好轉哦。該買，坐坐，該菜菜喏喏，又講食下食，食下食又講愛搞下game，搞下game又講，毋知買又講食飯哦，食了飯，食了飯又講愛挑下牙齒，了該都暗忒多時間啦。會用簡單簡單个啦。該買毋係你用做生意有存鐳樣个啦，鐳撿無少啊，也malam minggu也撿多多鐳个。撿多多鐳，該生，該籬笆吂噴漆，一隻該鐳撿少你想个。該籬笆吂噴忒啊，鐳減少了啊。該樣个4米个籬笆咧，係𠊎做啦，該退休，係𠊎用好好个alat樣，有切刀樣咧，像𠊎這間biasa用个，用該麼个，用該門來去切个，用該斬來。𠊎用該樣係，𠊎剁个時候，強一下就會剁手啊。Last，像該退休樣係，該ukuran全部半長啊，還要定个兩個切頭。該一日我本來langsung愛做手，做手好个無啦。做手好个無，paling少做10 balas哦，10 balas个樣。該頭家講个聽佢講，該本日吂噴忒个下，吂做，吂噴忒，berarti kan吂斬來。該無堵打dumpu咧，無打dumpu來辣咪咪啊，該辣个淨空啊。你來看佢啦，每工都有空，每工都有空。因為到佢辣了，辣了生空个，佢來斬來啊，斬來啊，開，jadi个空kan tetap生空tetap生空啊，佢無來翻補dumpu啦。因為補dumpu可以，辣个籬笆可以無補dumpu，tapi該有空翻補就一樣。阮个命愛生死，𠊎毋會吹。該把，jadi該一天來人學个，也係該sifat kebiasaan啊，jadi dibiasakan啊，dibiasakan sehingga變到biasa樣做了。你兩班曉，你兩班曉像該人家分明个人啊。該你開始細聲細啊，就分你做了，會人家complain啊。兩班會分你大proyek來做，該大proyek啊，兩班分你做啊。這細，該一隻細籬笆仔最無滿長个啊，最無滿長个呢，分你做了還輪當不剛。隻籬笆也半隻月來鬥。哪有人家無會得啊？哪有人家無會得啊？比方講，幾隻禮拜个，無哪會鬥。明明𠊎會，明明𠊎會有，還有幾千米个籬笆會分你做个話，𠊎毋喊，毋想喊你做啊。恁membosankan啊，像騙人騙到笑啊。恁membosankan啊，樣个咯。該日𠊎做个長車，一邊个車，該車主真心機了，真心機了，叫𠊎有喊了有人做个，你這樣講𠊎車主聽。呀，𠊎tetap做。這你喊𠊎tolong你咩，tolong你。吂知該車主真罵了，緊敢去該邊个咧。緊敢去該邊个咧，該車主真罵了。罵佢个阿媽頭家。無先罵𠊎了。Tapi該車主罵𠊎，𠊎毋會驚佢罵𠊎。該車主罵𠊎了，𠊎毋會驚佢罵𠊎。𠊎有日來車啊，𠊎 pastikan，少做禮拜就會出咯。少做就會出咯。因為咯，因為𠊎看破了，𠊎敢講話。該日langsung喊該車主買啊，該頭家更無該。該頭家送Belitang啊，去新當文節啊。你講，愛買了，愛買了，愛買了，買，叫買啊。該車主佢毋會，該車主話真多鐳啊。該車主真多鐳啦。Jadi，自家做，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 又買分自家，做，做，做，又買分自家，食食水。𠊎問自家食麼樣，人家又買。Sebenarnya吧，sebenarnya該車主啊，juga毋會，每隻車主𠊎就毋會，cuman該人嘛，該做事人啊，該做事人樣領導不講，樣連連結結啊，你空顛顛啊，該車主總來無連人家上事做个。𠊎事，𠊎車是𠊎尋鐳車話佢講。叫𠊎，𠊎話會載貨个車。你分兩隻月哦，讓你放等。你𠊎一日，𠊎一日，載300千啊，佢講，載到300千，載一日樣哪得。一隻月啊，幾多鐳哦，你講算佢。𠊎兩萬買五馬喲，該車主講个。𠊎係四百，𠊎講。Ya sih, memang betul juga sih, 𠊎講, karena kita masukkan mobil ini ke bengkel karena kan tidak bisa dipakai. Jadi kita masukkan berharap bisa cepat selesai, bisa lagi cepat cari uang, 𠊎講。𠊎毋會該車主，佢會罵啦。因為佢有愛用佢个armada个用來尋鐳啊。Jadi，係講無佢个車啊，意思个工作啊無下來。佢擺有這趟車，係用來尋鐳，用來賺鐳个。佢講，𠊎講了，爸媽都毋敢聲哦，𠊎坐恬恬哦，這下佢講，𠊎坐恬恬哦。𠊎毋會睬佢哦，佢講。講催了啊，講三條半啊，催你滴滴个。Ya, 𠊎講該這masalah三條半，毋三條半，佢講該你乜家己討keringanan了，佢講supaya ya untuk berpikir gimana lah gitu. Istilahnya bapak ini dengan dia minta keringanan dengan yang pemborong pertama ini. Kalau saya ini, saya ini disuruh datang untuk meneruskan dan menyelesaikannya. Sebetulnya saya ndak tahu apa-apa. Ya sih, saya ndak salahkan kamu. Cuma Bapak tenang aja duduk di situ. Bapak duduk di situ, jangan ganggu saya kerja, biar saya lebih konsen, biar saya lebih cepat untuk mengejar, menyelesaikannya. Jadi kalau jamnya makan, Bapak belikan nasi, udah, itu udah cukup. Kalau saya ndak ada merokok, Bapak belikan rokok. Ngam gi mai jan ngai mai phone ngai. Mai jan mai phone. Dari 7點一下start啊。48包份就做，48包份就做，做到臨天光3點啊，好手个通車。鬥驚𠊎个單煞鬥啊，有人鬥驚𠊎个單煞鬥啊，𠊎个單煞死鬥啊。較驚啊，較體力驚啊，單煞鬥啊。該本錢用个tenaga extra turbo个哇，turbo个tenaga个。你都愛看个空鎖是買鎖匙，𠊎講。都愛來勤樣啦，𠊎也來勤做樣啦，也點會做。都愛懶尸也來，咩biasa樣，santai-santai樣，毋識毋識樣啦，暗晚都毋會，暗晚都無。特別講到自家，意思這還無逼到啦。Jadi自家本，自家這啲，第一个自家都尋鐳哇。Selain dari尋鐳哇，該第二哇，自家聽个車主恁樣講啊，自家就吹過了。𠊎乜還愛請做bengkel，乜還愛untuk尋鐳，所以自家會吹過人啊，知道。本佢樣講咯，自家知道，這伙伴吹過樣个啦。所以佢看𠊎樣做，佢就會吹過𠊎哦。後尾佢分𠊎加300千，佢南海分𠊎加300千，jadi變條一。自家乜請愛欠人鐳啦，愛知隻tanggung jawab做好分人。這自家个生死，jadi無搣到个人家，知道，別人𠊎愛喊你做啊，𠊎就恁驚哦，樣个啦。像該類人喂，分人家搣人家驚啊，樣啊。𠊎家都知道驚啊。了分𠊎毋驚。一天你手你徛，又無飛你徛啊，kawan。該禮拜又無飛你徛。該又倒轉啊，又兼毋知買嘎嘎咧咧，又兼轉啊，又兼轉來啊，又填數，毋知買毋先到，拿拿手。該轉手，兼你該等下佢無倒轉去啊，你哪會曉轉手去樣个人？𠊎做一通車，做一個人咩？𠊎講你無做事，聽講你轉手，𠊎乜轉手，𠊎講，kalau ndak kerja乜無bantu咩，kita kerja sama-sama lah。𠊎jadi𠊎做手好个拍講無。Jadi𠊎剁了，剁了，剁了吧，𠊎還用點點落，點點落去个啦。點點落去。Jadi𠊎喊你teruskan untuk las。佢kan毋曉，毋曉做這兜破忒來。Jadi𠊎setidaknya吧，𠊎曉喊你，都𢯭手𠊎las个白光。Karena𠊎知道你吧，無做事，𠊎應敢喊你。好，用besok lah, Bang Lu. Besok lah, Bang Lu. Bang Lu ada 50 kah? Ada, nak beri bantu. 天光日，叫𠊎吂喊。後日，叫𠊎恁渴。恁渴，𠊎毋會喊你做。𠊎毋會喊你做，𠊎juga毋會喊你𢯭手，𠊎个毋曉做。Tapi佢自家叫𠊎做，𠊎做好，𠊎juga自家辦，分佢差不多三條來講，做三條來講，𠊎吧，tetap分你條辦个。啥，有兜人話自家吹過去，毋知。𠊎memang噭，𠊎memang苦。Tapi𠊎噭到，𠊎苦到，𠊎曉吹過去个。Tapi有兜人呢，見到自家吹過去，話自家像佢樣恁硬，分佢天變樣。所以講，這兜事情啊，𠊎會出去做樣啦。Mau i mai cari orang kerja ka kota Changdao. Aku mau cari orang kerja. Oi, ali tit, kai tit ba, kai bengkel ba, an to ai jung nyin. An to ai jung nyin ada. Tetap lung, kalau udah pinjam lui, lu susah ngomong. Hai wa. Tapi𠊎个當時做，sebenarnya𠊎無該做啊，𠊎曉你屋下裡做樣啊。𠊎屋下裡做，做啊事个。都毋係个，佢都係該苦人苦tetap个人。該通車个人咩，我个頭家會差，該頭家還毋會喊佢做，該頭家又个毋會喊佢做。鐳撿毋著啊，麼个東西鐳撿毋著啊，佢存到鐳錢个，佢損失啊。Tapi佢少頭家鐳，頭家喊佢做事，佢毋會做。但係自家咧試到咩，恁樣去呢，恁樣做生事吧，自家試到辛苦了。係𠊎做頭家，𠊎就恁苦。係𠊎剛創啊創了。該種領導部剛个人全部用狗頭狗腳，讓𠊎開除手，𠊎毋會你做啊。𠊎毋會頭那興了啊。𠊎毋會分用嘻嘻嘻嘻啊。𠊎毋會分你用搞搞笑笑啊。𠊎寫，𠊎開寫，𠊎毋會分你用搞搞笑笑啊。你日去，等下禮拜日等下來，該東西你就轉來該東西。Jadi，你有存鐳無存鐳吧？你只要你有存鐳，轉來算計算去，就好啊。你話頭家吧，還要講一講，本兩禮拜哦，禮拜無得好，有個鐳撿手个。係𠊎啊，係𠊎都𠊎壓樣啦，𠊎做頭家樣啦，𠊎做厥个頭家樣啦。Yang sekarang gini，𠊎講，eh, kamu di mana? Itu pagar itu kan udah 2 minggu kamu pasangnya. Sekarang barang-barang saya itu yang di sana tuh diselesaikan dulu pekerjaan kamu, barang-barang saya tuh tolong langsung dibawa pulang. 𠊎就講个，𠊎喊你人帶走，就那個東西啊，那東西是沒有个，手接去賣的。我這邊个你愛用又無東西啊，愛用又無東西啊，買夾鉗，買咬鉗，拿手走啊，買東西拿手走啊，買電索拿手走啊，拿手走無哪帶啊。該人該無會變，該人兩萬條樣做生事，該人兩萬罵，係𠊎𠊎都罵。𠊎講𠊎該做，差做，今天這樣夾300千的，人哋相信無講？𠊎夾300千嘛，還未借就5萬銀啊，叫𠊎𢯭手𠊎，無𢯭手𠊎啊，他講𠊎該借8000。他就借8000个，入酒个啦。他就講𠊎講借8000買包煙，過入酒，入忒2厘酒，過入包煙，入忒5萬一，找4萬9噸。Jadi，像佢兜儕做事，又做事，你个正， 𠊎就个佢做事咧，misalnya該趟車佢分𠊎買三條咧，mungkin分佢減兩條咯。該兩三日無做吼，佢毋會落做啊，佢就無鐳啊，恁樣做事，佢都做到這樣做。該人家老闆曉用你，恁樣啊。該人家老闆曉喊你做事，恁樣做。該總來佢喊人講啊。誰做分該車主罵了咧，啊，佢都喊人去講哦。毋係佢無來，佢做鋪無來。該个bangsat會有來。該个bangsat會有來哦，佢講工人少頭家話應該佢講。所以佢兜儕樣講話啊，所以佢兜儕樣講話，𠊎坐到講該bangsat人先樣講話。Bangsat人咧都講bangsat話啊。傲慢人啊，該傲慢人、bangsat人啊。該一間廠你做到樣，兩間廠做樣，10間廠你做到樣啦。該人是做bengkel啊。哎呀，你不弄，係話？佢兜儕先樣話。Yang kalau karyawan ni utang dengan bos ni wajar, gitu. Kita tetap yang講話. Itu wajar, gitu. Kalau bos hutang karyawan itu kurang ajar, gitu. 啥樣个人呢？𠊎就盡，自家毋係講愛佔个頭家咧。𠊎聽樣个人講話盡爛，盡爛咧，聽𠊎有個毋係應佢啦。𠊎係坐下人走个樣。該兜講話坐下人走个樣。𠊎應你話，𠊎應你話，你無恁多好分𠊎應啊。該講起真，自家毋係講小狗背啊。該𠊎都吊若咩，你開bengkel分𠊎開啊，你開bengkel分𠊎做啊，𠊎共你借鐳借兩萬，毋會做，你笑了半天。你笑係啊？係話啥？自家毋係應人啊，自家應人，不過𠊎應出恁壞話樣个。𠊎應出恁壞話分你聽啊啦。𠊎毋會得失到你，𠊎坐恬恬啊。該你笑係無啦？該𠊎都吊若咩了喂。該你無你開bengkel，𠊎共你做，𠊎，你喊𠊎做生事。𠊎吂落做，𠊎先共你借鐳，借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 。該做幾日，該鐳減少，𠊎吂落做啊。你開哦，你開分𠊎，你開分𠊎做了喂，樣个。𠊎所以𠊎講該樣个bangsat人都講bangsat話哦。該biasa𠊎都樣rata-rata。其實客家人乜有樣形咯。Malah該兜个客家人過多，做樣出樣个事情啊。其實客家人有个有。Rata-rata樣个建廠做到像該做。該乜買佢mungkin吂堵哦，樣形个人啊，吂堵哦，就是，呀，anggap佢還無毋對人樣啦，佢有本還無毋對人樣啦。你面擺車佢都坐到佢都喊𠊎去做，毋係講𠊎強，佢知𠊎共佢做事了半天，做到手好了。你做手好啊，佢無笑你，你毋準佢無笑你。Malah上下，自家無做事，自家去該尞。𠊎講，買包煙嘛，佢langsung biasa講，去買哦，langsung討買價，買𠊎。𠊎就講毋識共佢兩半斤少个鐳。恬恬共佢借鐳了樣啦，恬恬共佢借鐳了啦，恁少。𠊎做个通宵，減300千，佢就分借8000，𠊎無有鐳，𠊎講。叫用叫鐳，𠊎毋識講，我講雙條雙條樣啦，借買8000樣啦。𠊎入有。該8000个鐳就出來了啦。還有4萬九多。Jadi ka，𠊎有个恁少共佢講價錢做事樣。佢有个知啦，佢曉拿bandingkan。該人家推長車，自家三條零，佢使九條零以上个。該車樣兩12條，𠊎樣三條零。Sedangkan，佢係你知吧，佢分明了自家人了，你老闆四分佢開penjelasan。𠊎開佢三條零，佢就硬食咁𠊎。有減200千个。像misalnya該湯起路紅色變下來啦，𠊎開佢三條半，三條半，用算三條三哦，用該200千anggap少鐳哦，anggap自家lembut買飯个鐳哦，好毋怕你講欲做麼？Tapi你該做事，硬食餓到你个。Bosnya Dayak juga kalau係話，係話過貨。過出人。佢毋會，係bagi佢生意。佢个啲个本簿拿出，个唐人手機啦，佢家己做啦。𠊎想个五六十人啦，全部都有手機來。過了幾个人了啦，該做做做，我只把拉連當不講个啦。拿出个本簿，个本簿人家借鐳借鐳借鐳个，坐到講幾條，六七條，有十個條，幾百千有个有樣。所以𠊎个做了四五年咯啦，𠊎做四五年咯。Dari𠊎跈馬仔擔起村轉落个該到這下。39歲，啊你都從差坐到叫係咪做係用變啊變啊。𠊎講無本事，个樣係人難難尋咧，用現个人嘛。有本事，還本事開就開个，係講無本事開毋係開个。你不難受人个氣，自家看到佢人吹過。雖然佢無分𠊎買東西，tapi𠊎想已經，个人个好處啊，分人家manfaat个那種。自家看到佢人吹過。𠊎人是毋係吹過人咯，你咪。𠊎無鐳好分佢，tapi𠊎還係曉用力去dukung佢樣啦。𠊎毋係講berharap自家曉得買。Karena𠊎人个kemanusiaan啊，𠊎人个kemanusiaan，𠊎看到佢一隻人樣juga啦。𠊎話毋做得樣搣佢。𠊎會佮佢做事，𠊎status話tetap工人啊。𠊎工人嘛，愛有隻tanggung jawab做好分人啊。𠊎做工人啊啦。該像生比，係講生比，像生比你做到頭家，你分人樣搣，你會痛無樣啊？你會痛心無樣啊？你會噭無樣啊？你會好無樣啊？所以𠊎个pikiran啊，雖然𠊎毋係有个人，tapi𠊎曉想，𠊎識juga，識企出到該隻posisi啦，無擺啦，𠊎識企出該隻posisi。𠊎juga啊，識做工人，𠊎juga識做到一隻pimpinan个人啊，樣啊。Jadi𠊎分明tentang這樣个路，你毋使講𠊎聽話，𠊎juga毋使要menjelaskan。所以，兼𠊎做買車，𠊎毋使來講價錢，tapi𠊎講出來價錢，可以來bandingkan untuk分人啊，樣啊。可以來bandingkan。𠊎个上了頭房做，上頭房做幾隻月。𠊎無計佢个喊別人做，jadi佢juga係該啲條來bandingkan咯。Ketika係講𠊎个做幾年，𠊎毋識出，毋識出，mungkin kan佢無好，你開perbandingan錯个話。Tapi自家識該出了幾隻月，無該做，jadi佢个有喊了有人，樣个啦，喊了自家咧唐人客家人，malah喊个都自家咧人咧有夠凶啊，有夠凶啊，kawan，知道嗎？𠊎講，佢樣領12條啊，該最差先可以九條啊，可以九條啊，你想个，12條賰到幾多呢？這賰到三條，三條會叫買dumbbell，會叫買樣个。𠊎个得罪啊啦，mungkin佢可以變領九條啊，領12條變可以領九條啊。該九條啊，曉untuk做人个車，tapi佢也別人啊。該通車个鐳啊，減到啊，該別人呢，開出个價錢無理無由个。你會恁強樣去啦，會恁厲害哇？佢毋會開玩笑，還會佮人做工啊，你想？有得人啊。Tapi頭家還喊你做，叫你做哇，喊你做一輪子樣。你食个飯哇，還要食飯啊樣。你要食到兩盤三盤，你要食到seterusnya樣啊。佢開到恁高啊，價錢開到恁高啊，開恁高無好減啊。Malah賺多少个毋知幾多鐳啊。像𠊎樣做生細小利啊，就𠊎價錢𠊎敢開恁高啦，𠊎話會存六多鐳哦。該日落做啊，差吂差，有兜日落做啊，差吂差，有講減三條四條。該差吂差哦，自家這客家人盡多，𠊎毋係講大公个，毋係講壞自家這客家人啊。落來做个，坐到打打打打，有小幾鐳，打打打打。因為佢鋪一帶攤出來看嘛，這𠊎名無改得啊。這𠊎家个名啊，無改得啊。Malahan佢恁分𠊎通無fit，出無fit啊！𠊎工錢可以來出無fit啊！𠊎工錢可以得个車轉，个車轉七八條車轉可以得。該兜，少了還毋敢啊，還毋敢喊佢倒轉來做事啊！該鐳佢做分佢少啊，daripada分佢倒轉來做事啊！該鐳佢做分佢少還來得，做分佢走一個樣，daripada分佢翻倒轉來做事樣形啊。都買𠊎會該一落一出到，也有差做，有落來做，也有差，有落來做樣。有兜佢講个，有兜佢想佢鐳佢講，擺一頭搞。講恁，啊，該做恁難个講，該做恁難，恁難撿鐳。都買會恁難撿鐳个啊？該你冒出來車夠價錢哦啊！吂做鐵錘吂徛啊，烏冰吂拿啊，鉗吂揸死啊，一粒螺絲吂開律啊，講借三四條啊。Anggap biasa啊，該DP啊，自家anggap該DP啊，tanda jadi kau九條个車佢撿三條，還，你該還有六條啊。恁樣無相關嘛？倒轉該鐳撿个車，事無做好啊。事無做好，少去四五條啊，少去四五條。轉手，該頭家無借分佢，佢毋會做，該生死毋會想啊。該樣你做事話包贏个。你厲害話，你該單儕開bengkel aja。你強話，你單儕開bengkel哦，樣。你係分人用慢，樣啦，你係分人用教你。你該傳出來，鐳一隻都無哦。你通車一隻佢無傳到四五條啊。都買你會毋會結結做好分佢樣？都買你會毋會，毋會意思講咯，錢來撿鐳樣啊？佢點樣撿鐳還有个，對不對？係無啊，佢喏，趁該頭家借，趁該頭家借，啊，啥係講借到借到有，叫講該頭家好啊，啊，啥係講借到無，叫毋會做，用工人手頭家應該个，該bangsat會有來啊。所以說啊，自家這人咩會分人家講bangsat，bangsat，應該个。毋係本下了，毋係本下人，毋係全部了，就分sebagian个，會分人家講bangsat，乜應該个。有啥可以講Cina bangsat都樣啦，應該个。應該个啦，該一部分人啊，分人家講bangsat人樣啊。該本錢都無責任啊，無半滴rasa tanggung jawab做人个事。Udah強，udah強，同人家做工做事都一樣，還能用騙騙騙騙、幫幫殺殺啊，你想咧？𠊎想啊，自家毋係講尖頭家啊，自家講个理由啦，講个aturan kerja，雖然个從無隻aturan，tetapi untuk自家人嘛，這个aturan prinsip kerja樣呢。這講个了。所以佢兜儕講厲害做bengkel，厲害做bengkel。厲害人話，佢有tanggung jawab；厲害人話，佢曉做人个生事，做到周到周到做就好。Kalau分佢無存鐳呢，佢都還係做好來，啊，該喊做orang yang bertanggung jawab。講佢係強做，佢講佢厲害做juga，佢講。有講佢个名啦。講佢厲害做，佢強做，你乜喊佢做啦？頭家牙手𠊎喊佢，哼，又無本事个，無本事个，tiap hari kerja个，到先頭落就用300千，該轉又講討有鐳个，四五百千，四五百千一日。𠊎乜聽講个講。該日兩班講厲害，係佢厲害做吧，行佢乜就一路了𠊎講，該差佢都乜無做好啦。Kan saya milih hoi人了，𠊎講。Dia sih hebat juga，佢講。Dia hebat juga dia. Kalau dia hebat, kenapa abang ndak mau suruh dia kerja? Kalau dia hebat, ndak mampu. Itu utangnya itu, coba kau lihat ya. Coba kau lihat. Kalau umpamakan dia itu hebat, tentunya dia ndak tinggalkan pekerjaan dia. Udah selesai, dia selesaikan, baru tinggalkan. Mau kerja di tempat lain, mau kerja di tempat lain, itu ndak ada jadi masalah. Intinya, dia sudah menyelesaikan tanggung jawabnya di sini dan juga ada utang di sini itu, soal utang piutang itu soal biasa. Yang luar biasanya itu tinggalkan utang piutang, pekerjaannya itu tidak selesai, apakah ini disebut dengan orang hebat? 了解啊？𠊎講个理由話，𠊎講个理由話分佢聽啊。𠊎啦佢啊，一頭个𠊎啦。Kan dia講又講orang Chin lah. Siapa yang bekas kerja mobil ini? Kalau si kakak mau kayak, orang Chin yang sana tuh, bah, yang kawin sama orang Dayak tuh, ya. Dia kau cakap lihat tong ini siapa kawan ha. Tapi si 毋知哪儕樣啊？又毋知哪儕。𠊎 juga termasuk kan orang Chin juga kan yang di sini. Di sini講，係講untuk kai kai bahasa. Ya mobil, ini mobil siapa pagi講? Siapa yang kerjanya, Pak? Orang Chin mah yang di sana, yang di kampung sana. 𠊎 juga di kampung kan, ya. 𠊎 juga di kampung, ya. Jadi di kampung ni kan anto orang Chin juga. 這個了，樣現在真多，𠊎乜請𠊎家搞了kampung人，kawan。你做bengkel个人啊，上來你做bengkel个啦。真多搞kampung人，cuman𠊎吧，這個毋會講，毋係要講个名哪儕哪儕樣啦。Tapi佢乜這kampung哈，別隻kampung哈，樣。Un tulok tulok个kampung un sa樣。Bahkan dia tahu tan arisan tahu nya消息。Ndak pakai pakaian, malu ndak pakai pakaian. Dia dah kita tanya ke arisan. Ke arisan ki kam先標啊。先標啊，標到陣班个kredit ki man ki nan nan ban啊。又orang Cina nya isi啊。又講orang kampung啊，又係自家。毋知啥時問到自家了啊？毋知啥个佢問到自家了啊，kawan。Karena自家kan過多認識，𠊎過多認識dibandingkan佢兜儕樣。該又講，又講𠊎差無做好啊，又係自家啊。Jadi好好壞壞話，好好壞壞話，叫啥吧？叫pikiran啦，講緊自家裡來哦樣。Orang Chin tu bah yang di kampung sana ya. Jadi dia kawan kampung ni kan. 該鋪頭个名四個大話，真𠊎𠊎知道樣啦。過多幾多儕時代，過自家，過多幾多儕時，過自家鋪頭个，但係呢鋪頭啊，恁久了樣。Mungkin幾多儕都到自家吧，標應該會走了樣啊。你連，幾多自家標應該會走了啊。過了該貨吧，該兜人吧，佢講啊出吧，幾多儕都到自家吧，做人該生事無做好樣。Padahal自家了客家人吧，到了kampung人juga恁多樣，做bengkel个兜樣。自家了客家人啊，佢話了，你pasti咩，佢心肝肚肚了，你pasti佢該隻該貨了，該籠啊，佢pasti樣想，padahal佢毋知啊。該untuk你做bengkel，運煞山口洋來个，到kampung人啊，你儕，tapi毋係你儕kampung，別隻kampung个，untuk老闆還有五六儕人啊，做了bengkel个，做蔥花个，有兜坤甸來个。佢到你儕kampung人啊。Tahu佢隻下講orang Cina yang tu ah, yang di kawin di kampung sana tu bah, yang mana dah. 該1000儕人吧，有900儕人，909儕人dah，佢tetap nut𠊎啊。Tapi𠊎話毋怕分佢儕人nut。Itu soal biasa。Tapi𠊎想𠊎無做樣个事情，𠊎毋使有驚untuk驚加驚這樣个。你嘛hanya講kampung orang Cina yang di kampung。Tapi你愛知个名，毋係名哦，該kampung係毋係名了，哈。Karena佢兜儕mungkin biasa想salah。有兜人佢曉聽，佢聽落來；有兜人佢曉看，佢看落來；有兜人佢曉nut，佢nut落來。係該曉看儕，佢有知个；該毋曉看儕了，佢hanya堵聽。都聽佢無看樣啦，啊，佢都毋知。該自家都一生人，自家一生人都去整人个生死人。Bahkan pun ka kampung, orang kampung ni, orang kampung dah, orang Cina yang di kampung dah. 本來係該唐人做，樣啊，kampung人唐人做，tapi毋係𠊎樣啊，𠊎去整个生死。毋知啥物，你就自家了樣。𠊎先係menutupi，menutupi一開樣，佢个意思講，𠊎做事了，所以𠊎恁係滿足佢兜啥。𠊎先係menutupi這樣佢个masalah。𠊎又个毋會都去講佢樣啦。Ya, namanya佢做个生死，念𠊎整，𠊎可能𠊎跟kuli人，𠊎kuli人呀，𠊎應該做好來樣啊。Tapi你做生啊，佢都想，佢毋係sobat嘛，佢毋係sobat，jadi佢毋曉講啊。自家毋曉講到恁多擺，jadi也係自家个客家人个做到个啦，無做好个，就係恁樣。Jadi佢saja講嘛，佢毋係sobat嘛，佢毋係kamaru，毋係kamaru，就是自家本色人那種个啦。Ya，自家兩番講擺啦，tapi intinya毋係𠊎。係佢，佢都啥係講佢也講擺，tapi無講名啦。係會，tetap用100儕人去啊，出來99儕人都𠊎哦。該你好講，該你都做麼个人，全部坐到佢都識自家樣。講𠊎鋪頭有个開恁久都往擺，開恁久無開，jadi該日話自家識恁多人哦樣。講自家有个你開恁久了，jadi佢都啥無麼有tampil个人嘛，講無麼有人識个樣，無麼有人識个。你這下講个壞處啊，都錄到自家了樣。都orang Cina yang kawin di kampung sana都毋係𠊎哪儕樣个啦。Padahal佢幫你還有五六儕人都落樣。該五六儕人吧，毋係你kampung，有都落个kampung。今日你去啊出啊，該五儕人啊，paling yang 30儕識到幾多儕樣啊。Tapi𠊎去啊出咧，樣講100儕人咧，好多人都先識𠊎樣啊。Jadi佢好个話，佢好个啦，無人講到。該人一下講佢壞个啦，全部錄到自家了樣。啊，這裡知道。Jadi𠊎hadapi識了，啊，你知道。本來𠊎厲害到𠊎hadapi識了。坤甸有个有夠穩，堵落个kampung人。山橋洋个都過多啦，山橋洋个，𠊎看有幾多，坤甸个兩隻，山橋洋个四隻，四隻或者六隻，變𠊎吧七儕人。變𠊎咧七儕人，tapi𠊎佮佢儕相識，無麼有聯絡樣。該𠊎毋需要个，𠊎知道𠊎毋需要有个兩番佮佢聯絡，聯絡到有个就無頭。做麼樣聯絡無頭？該自家弟弟佢客家人來樣。自家弟弟佢講這客家話，自家遇到佢，佢佮自家講kampung話。Jadi，過了鄉下，佢都到佢交个kampung人了，恁大條樣啦，恁menyombongkan diri樣啦。佢變到佢老霸王，過佢變到佢大有錢人咯。那麼你老大有錢人樣，現在你kampung裡還買大幾擺？Kalau你kampung裡還你做大頭路啊，你敢講？你敢講樣个還魯莽你聰明落忒？還魯莽你聰明忒？係樣講講哈？你翹背死，翹背死人啊！都係kampung都係忒啊！你該講這客家話，佢恁樣用Menyadu啊，Bekati啊。佢講佢無麼記得講這話了，佢這樣个，這樣个面呢？啥？就想一陣，這樣个面呢？𠊎所以𠊎講𠊎毋需要佮佢聯絡，𠊎毋需要佮樣个sombong人聯絡啊，毋怕佢客家人。𠊎毋需要佮佢共下坐尞，𠊎毋需要尋佢尞。你尋佢尞，無用。你自家自家人嘛，尋salah人。Kita cari orang yang tidak tepat. Untuk apa kita bergaul dengan mereka? Untuk apa kita masuk di dalam lingkungan mereka, bahwa di mereka itu, kita ini tidak pernah ada di mata dia? 𠊎講客家話啊，𠊎這立啊，𠊎都還少講來kampung話啊。你騙人个嘴無？你全部離開你个立啊，全部坐到都客家人。你講麼Bangahen，都毋知麼Bekati、Menyadu，都nama satu去聽你啊，該都有个驚去聽你啊。